안녕하십니까. 국가유산 수리 기능인 양성과정 모집 공고에 대해서 안내해 드리겠습니다. 과정은 구들과 한식 미장이 일부 포함되어 있습니다. 새로운 전통 기능 인력의 발굴 및 육성을 위해 2024년도 구들 교육생을 모집합니다. 교육 목표는 국가유산 수리 전문 인력을 양성하고 문화재 수리 품질을 향상시키고 전통 기법 전승 발전을 기여하는 데 있습니다. 추진 전략은 모범적인 전통 기법 전수 교육 시스템을 구축하고 있으며 전통 기법 교육, 전통 도구 재료를 이용한 전통 수리 기술 교육을 전문적으로 하고 있습니다. 새로운 전통 수리 장인을 발굴 육성하고 국가유산 수리 현장 종사자의 역량을 강화하는 데 있습니다. 교육 내용은 전통 기법을 토대로 실질적인 국가유산 수리 장인을 육성하는 데 현장 위탁 교육으로 주로 운영하고 있습니다. 내용은 전통 구들과 현대 구들을 포함한 천연 미장, 전통 미장이 미장 내용을 같이 교육하고 있습니다. 교육기간 및 교육시간은 1년 과정이고 550시간 이상을 이수해야 합니다. 교육 방법은 이론 교육을 포함한 현장 위주의 실무 교육을 하고 있습니다. 교육비 지원은 교육을 이수하게 되면 교육비를 일부 지급하고 있습니다. 선발 일정은 모집은 2023년도 12월 11일부터 2024년도 1월 12일까지입니다. 1차 합격자 발표는 24년 1월 19일이고 2차 합격자 발표는 2월 22일입니다. 교육원 홈페이지를 참조하시면 될 것 같습니다. 현대구들 방식을 일부 이수를 하게 되고 전통구들, 전통 가옥에 구들 놓는 방법을 교육을 같이 받게 되겠습니다. 물론 한식미장 혹은 전통미장, 친환경 미장도 같이 이수하게 됩니다. 모집 일정 및 문의처입니다. 응시 원서 접수 방법은 온라인 원서 등록이 기본입니다. 접수 과정은 보시는 바와 같이 온라인 등록을 하고 등록 정보를 확인하고 온라인 등록이 완료되면 서류 제출, 1차 심사, 2차 심사, 그리고 교육 등록을 하게 됩니다. 문의는 전통문화교육원 교육기획과고 041-830-7825부터 6번입니다. 구들이나 친환경 미장, 한식 미장 등에 관심 있는 분들의 도전을 기다립니다. 감사합니다.